আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, আপনারারে কইছিলাম যে আমি দেশ তনে দুইটা লাইটার আনমু, দুইটা লাইটার আনাইছি। ওটা তো ওটা খুলছি, এটা হইলো গিয়া 30 ওয়াটর। এটা হইলো ফিশিংর লাগি আমি আনছি লাইটটা। গতকালকে আরো জনর লগে আইছে আমার এটা। 30 ওয়াটর, ভিআইপি 30 ওয়াটর, 3000 কে তো, 6500 কে, মানে পাওয়ার, বালা পাওয়ার আছে। তো দুইটা আনাইছে, ওর একটা। ইনশাল্লাহ ওটা আমি এখন খুব ব্যাটারি লগে লাগাইয়া ট্রাই করমু ওয়্যার দিয়া। আমার আগর একটা পুরান লাইট আছে, ওটা ওয়্যার কাটমু, কাটিয়া ওটা মাঝে লাগাইমু, লাগাইয়া দেখমু যে আমার পাওয়ার কেমন দেয় এটায়। তো ইনশাল্লাহ আপনারা দেখতে থাকুন, ইনশাল্লাহ দেখি আমি কিতা করতাম পারি বর্তমানে। ও দেখতা পাররা আমি ওটা খুলছি এই মুহূর্তে, এখন ওটার লগে আমি ডাইরেক্ট কাটিয়া আর নয়া ওয়্যার ওটা জুড়াই দিলাইমু। আমার কাছে যন্ত্রপাতি অবশ্য ব্যাটারি আনলাম এখন। এটা হইলো আমার লাস্ট ইয়ার নয়া লইছিলাম ব্যাটারি, ওটার লগে বর্তমানে কানেকশন করমু। কানেকশন মেশিন আছে আমার কাছে, দেখি এটা দিয়ে কাট করমু, করিয়া সেটারে কোন পরে দেওয়া হইব দেখি। তাহলে ওটার লাগি বানাইছে এটা। তো ইজি হয়ে যায় আর কি এটায়। এখানে দিয়ে অন্য দিন নাই। দেখো, ইজিলি বার হয়ে গেছে। তো একটা যে কেউ আনতে চাইন, তাকে ইজি 5 পাউন্ড দাম আনতে পারবা। মানে, এটা ওয়্যারটারে বার করার লাগি খুব কিতা আর কি এটা। একটু লম্বা করতে চাইরা, টান দিয়ে লম্বা করিলে উপরে। তো এই মুহূর্তে আমি ওয়্যার বার করলাম দুইটা একটু লম্বা করিয়া। এবার আমি জাস্ট খালি টেস্ট করমু, আর পরে আমি আরও যন্ত্রপাতি আনিয়া বাদে ধরলাম, ওটা আমার গেছে গিয়ে, ওটা নষ্ট হয়ে গেছে, দেখতা পাররা। ওটা নয়া একটা আনমু, আনিয়া ওটা মধ্যে লাগাইমু। তখন খালি টেস্ট করার লাগি খালি বাল্বর মধ্যে ফেস দিমু দুইটা দোকানও। এই লাইট এটা বাংলাদেশ থেকে আনাইছি আমি ফিশিংর লাগি, ফিশিং করতাম আমি। তো পাওয়ারফুল লাইটর দরকার। তাই বাংলাদেশো গিয়া কয়েকটা এনার্জি লাইট লইছিলাম, লওয়ার মাঝে দেখলাম যে ওটা তোরা বালা আছে, এর লাগি আমি ও লাইটটা বাংলাদেশ থেকে আনাইলাম। এর পরে আর লম্বা করবো না, আপাতত খালি টেস্টটা করিলাই যে ওই যায়নি কাম। লম্বা করতে হইলে লাগলো একটু লম্বা করা লাগবো তানরেও, নাইলে ফেস দেওয়া যায় না। তো ইনশাল্লাহ তান দেখতে পারো ওটার গার্ড মিলাইলে আগলা চাইবগি। ওটা গার্ড মিলাইলে আগলা কাটে কাটে মিলাইয়া। একটা হইল, আরেকটা হইল। একটু লম্বা করে। আচ্ছা, আমি দেখতাম পারলাম যেমন আমার হি ব্যাটারি মনে হলো কানেকশন, চার্জ নাই ফুল। এর লাগি আমি ট্রাই করতাম চাইলাম দেখি, আর একটা ব্যাটারি আনছি, দেখি যে এই ব্যাটারি চার্জ আছে নি। চার্জর লাগি হইতে পারে যে চার্জ না থাকার কারণে এটা করে। এখন তো কোনো কারণ বুঝা যার না, যেহেতু এটা এগুলো লাইটে ওটাও জ্বলের না, ওটাও যদি জ্বলের না, দেখিলে ওটা জ্বলেনি। যদি ওটা না জ্বলে তাহলে তো হইতে পারে ব্যাটারির প্রবলেম। না, ব্যাটারি তো ঠিক আছে লাগে। লাইট জ্বলে, এটা জ্বলে, দেখতে পারেন আপনারা, লাইট এটা জ্বলে, জ্বলে, জ্বলে তো ব্যাটারি ঠিক আছে। তাহলে প্রবলেমটা কিতা হইল? এটার মাঝে কোনো সমস্যা কিতা? এটার সমস্যা কিতা? তুমি ধরলে না মানে? আচ্ছা, এটা না। ওকে, দেখি তো এটা ধরলে না মানে? হয়তো বাল্বর মাঝে সমস্যা ধরে গেছে। অনেকদিন ধরে বাল্ব কাজ করা, কিতা না, কাজ করের না। আবার ওটা ট্রাই করিলাই, কিতার লাগি এটা অইলো তো অইলো না কেনে এটা।